އައްސަލާމު ޢަލައިކުމް. ޒިންމާ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާ. މި ޕްރޮގްރާމަކީ މި ޓީވީ މޯލްޑިވްސް އިން މުޅިން އަލަށް ފަށައިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް އަޅުމެން ގެނެސްދެނީ ދިވެހި ފުލުހުންގެ ޚިދްމަތާ ދިވެހި ސިފައިންގެ އެހީތެރިކަމާ އެކުގަ. މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ މުޖްތަމަޢު ތެރޭގަ ހިނގާ ކަންތައްތަކު އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުމެންގެ ފަރުދީ ޒިންމާ ނެތުމުގެ ސަބަބުން އަޅުމެންނަށް ދިމާވާ ދަތި އުނދަގޫތަކާ އަޅުމެން އުފުލަންޖެހޭ ތަކުލީފްތަކުގެ ވާހަކަ މި ޕްރޮގްރާމްގަ ގެނެސްދެވޭނެ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުމެން ޒިންމާ ނަގަން އެބަޖެހޭ އިނގޭތޯ ކޮންމެ ތަނަކަށް އަޅުމެން ދިޔަކަމުގަ ވިޔަސް، ޚާއްޞަ ގޮތެއްގަ އަޅުމެން ކަނޑުމައްޗަށް އެރިކަމުގަ ވިޔަސް، މަގުމަތީގަ އުޅޭ އުޅުމުގަ ވެސް، އަޅުމެންގެ އާއިލާ ތެރޭގަ އުޅޭ އުޅުމުގަ ވެސް، އަދި އަޅުމެންގެ ގާތް ރަޙްމަތްތެރިންނާ އުޅޭ އުޅުމުގަ ވެސް ޒިންމާގެ ވާހަކަ އަޅުމެން ދައްކަން ޖެހޭ. އަދި ކުރިން ވެސް އަޅުން ދަންނަވާލި ގޮތަށް ސުކޫލް ސަރަހައްދުތައް ވެގެން މިދަނީ މާލޭގެ ކާރޫބާރު ބޮޑު ސަރަހައްދުތަކެއް ގޮތުގަ، ޚާއްޞަކޮށް ޓްރެފިކް ބަލަހައްޓަން ވެސް އުނދަގޫ ތަންތަނެއް ގޮތުގަ ސްކޫލްތައް ހިމެނޭ ސަރަހައްދުތައް ވެގެން ދަނީ. ދެން މި ތަންތަނުގެ ޓްރެފިކް މޮނީޓާ ކޮށް ބަލަހައްޓަމުން ގެންދަވާ ފަރާތަށް މިއަދު އަޅުމެން މި ޕްރޮގްރާމްގަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެއްވާނީ ސާޖަންޓް ޙަސަން ޝާމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ކޮބާ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. މިހާރު މި ތޮއްޖެހިފައިވާ މާލެއަކީ މި ހިނގާ ބިގާވެ އުޅެން އަޅުމެންނަށް ވަރަށް ދަތިވާ، ކޮންމެ ސަރަހައްދަކަށް ދިޔަސް އަޅުމެންނަށް އެ މަންޒަރުތައް އަޅުމެންނަށް މި ފެނޭ. ދެން މާލޭގެ މި އޭރިއާގަ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ކޮން ސަރަހައްދަކަށްތޯ ޓްރެފިކް ގޮތުން އެންމެ ބާރު ބޮޑު ކަމަށް މި ފެންނަނީ؟ އެންމެ ބާރު ބޮޑުކޮށް މިހާރު އަޅުގަނޑުމެންނަށް މި ފާހަގަވާ އެއް މަގަކީ މާލޭގެ މައި މަގެއް، މައި މަގު ކަމުގަ އަޅުގަނޑުމެން އެންމެ ވެސް ގަބޫލުކުރާ މަޖީދީ މަގު. މަޖީދީ މަގަށް ފުރަތަމަ ބަލާކަމުގަ ވަނީ ނަމަ، މަޖީދީ މަގު އެންމެ ބޮޑަށް ބާރު ބޮޑުވަމުން ދާންޖެހޭ އެއް ސަބަބަކީ އެންމެ ގިނަ މީހުން ދަތުރުފަތުރު ކުރުމަށް ބޭނުންކުރާ މައި އެއް މަގަކީ މަޖީދީ މަގު ކަމުގަ ވެފަ. އަދި މަޖީދީ މަގުގަ ގިނަ އަދަދެއްގެ ފިހާރަ ހުރުމުން ގިނަ ރައްޔިތުން ޝޮޕިން ކުރުމަށް ނޫނީ ފިހާރަ ކުރުމަށް މަޖީދީ މަގު އެއީ ބޭނުންކުރާ މަގެއް ކަމުގަ ވާތީވެ. ދެން ދެވަނަ ސަރަހައްދެއް ގޮތުގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަވަނީ އަމީނީ މަގު. އެއީ އަމީނީ މަގު އެންމެ ބާރު ބޮޑުވާ ސަރަހައްދެއް ކަމުގަ ފާހަގަކުރެވެނީ ރަސްމީ ދުވަސްތަކު ސުކޫލު އޮންނަ ދުވަސްތަކުގަ މާލޭގެ އެންމެ ގިނަ ސުކޫލްތައް ހުންނަ މަގަކީ އަމީނީ މަގު ކަމުގަ ވާތީވެ. އެއީ މާލޭގެ އެތައް ރައްޔިތެއް ކުދިން ސުކޫލަށް ލުމަށްޓަކާ އެތައް ޕޭރެންޓުންނެއް ޖަމާވާ މަގެއް މަޖީދީ މަގަކީ، އަމީނީ މަގަކީ. އެހެންވެ އަމީނީ މަގު އެންމެ ބާރު ބޮޑުވާ ދެވަނަ މަގެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަވަނީ. ދެން ތިންވަނައަށް އަޅުގަނޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު ބެންކް އޮފް ސިލޯން ހިމެނޭ ސަރަހައްދު. ބެންކް އޮފް ސިލޯންއަކީ އަބަދުވެސް ބާރުބޮޑު ސަރަހައްދެއް. މިހާރު ވަކިން ހާއްސަކޮށް ބެންކް އޮފް ސިލޯން ބާރުބޮޑުވާން ޖެހޭ ސަބަބަކީ، ބޮޑުތަކުރުފާނު މަގު ބެންކް އޮފް ސިލޯން ސަރަހައްދު ބާރުބޮޑުވާން ޖެހޭ ސަބަބަކީ، ކުރިން އެމްއެމްއޭ ކައިރި މިހާރު އޮތީ ބަންދުކޮށްފަ އެއްވެސް ލޯންޗަކަށް ނުވަދެވޭ ގޮތަށް. އެހެންކަމުން މިހާރު އެމްއެމްއޭ ސަރަހައްދަށް އަންނަ ހުރިހާ ލޯންޗުތަކެއް މިހާރު ޖަމާވާނީ ބެންކް އޮފް ސިލޯން ސަރަހައްދަށް. އެ ބެންކް އޮފް ސިލޯން ސަރަހައްދަކީ އެތައް ބަޔަކު އަނެއް ލޯންޗުތަކަށް އައުމަށް އަރާ ފޭބުމަށް ބޭނުންކުރާ ސަރަހައްދެއް ކަމުގަ ވާތީ، އެ އެންމެ ބާރުބޮޑުކޮށް ދެން ފާހަގަކޮށްލެވޭ ސަރަހައްދަކީ. ދެން ބާޒާރު މަތި ސަރަހައްދަކީ އަބަދުވެސް ބާރުބޮޑުކޮށް ފާހަގަކޮށްލެވޭ ސަރަހައްދެއް. އެއީ އެތައް ބައެއްގެ އޮޑިދޯނި ފަހަރު އަހިސް މުދާ އެރުވުމާ، ބޭލުމާ، ޕިކަޕްތައް ޖަމާވުމާ، މި ހުރިހާ ކަމެއްގަ ބޭނުންކުރާ ސަރަހައްދުތަކެއް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެނީ އެއީ އެ އިވެންޓަކާ ނޫނީ ކަމަކާ ގުޅިގެން ދެން ބާރުބޮޑުވާ ތަންތަން ދެން ހުންނާނެ. އާއްމުކޮށް އަޅުގަނޑު މި ފާހަގަކޮށްލި ހަތަރު ސަރަހައްދަކީ އެންމެ ބާރުބޮޑުކޮށް ފާހަގަކޮށްލެވޭ ސަރަހައްދުތައް. އަޅުމެންނަށް އެބަ ފެނޭ މި މަގުމަތީގަ ސައިން ބޯޑްތަކެއް އެކި ނިޝާންތައް. ދެން މިކަމުން ސްކޫލްތަކަށް ހާއްސަ ކުރެވިފައިވާ ނިޝާންތަކަކީ ކޮބައިތޯއާ، މި ނިޝާންތަކުން މި ބުނެދެނީ ކޮން ކަމެއްތޯ؟ މިހާރު ސުކޫލްތަކަށް ހާއްސަކޮށްފައި އިންނަ އެއް ނިޝާނެއްގަ އިންނާނީ ތިނެސްކަން ބޯޑެއްގަ ބޮޑުމީހަކު ކުޑަކުއްޖެއް ގޮވައިގެން ހިނގާފަ ދާ ނިޝާނެއް. މި އަނެއް ލިލީ މަގު ޗާންދަނީ މަގު އަޅުގަނޑު މި މަގު އަންނާއިރު ކަންމައްޗަށް ބަލާލީމަ އެ ނިޝާން ފެންނާނެ. އެ ނިޝާނުން އެ ބުނެދޭ ކަމަކީ މީ ސުކޫލު ސަރަހައްދެއްކަން. އެހެންވެ ދުއްވާ އުޅަނދުތައް މި ސަރަހައްދުގަ ދުއްވަން ޖެހޭނީ 10 ކިލޯމީޓަރަށްވުރެން ބާރު ބޮޑު ނުވާ މިނެއްގަކަން. ދެން ދުއްވަން ސުކޫލު ދޮރަށް އަންނަ ކުދިންނާ ބަލައިގެން އަމަލު ކުރަން ޖެހޭނެކަން. އެ ނިޝާން ފެންނަން އިންނާނެ ޗާންދަނީ މަގު ލިލީ މަގު ކަންމަތީގަ. ދެން މި ވަރަށް ގިނަ އަޅުމެންނަށް މަގުމަތީގަ ސައިކަލްގަ ދުއްވާފަ ދާއިރު ހިނގާފަ ދާއިރު ވެސް ކޯން ޖަހާފަ ހުންނަ ސަރަހައްދު އަޅުމެންނަށް ވަރަށް ގިނަ އެބަ ފެނޭ. ކޯން ޖަހާފަ ހުންނަ ތަން އެބަ ފެނޭ. ބައެއް ފަހަރު ތިނެއް، ބައެއް ފަހަރު ދޭއް. ދެން މިކަމުން މި ބުނެދެނީ ކޮން ކަމެއްތޯ؟ ކޯން ޖަހާލާފަ އެ ހުންނަ އެއް ބޭނުމަކީ ހަމަ ޓްރެފިކް ކޮންޓްރޯލް ކުރުން ނޫނީ ޓްރެފިކަށް އެވަގުތަށް އެންމެ ބޮޑަށް ޓްރެފިކް ހައްލު ލިބޭނީ ކޮން ގޮތަކަށްތޯ ވިސްނައިގެން. މިސާލަކަށް ބުނާކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އަނެއް ކޮންމެ ދުވަހަކު ރަސްމީ ކޮންމެ ދުވަހެއްގެ ހެނދުނު 11 ން ފެށިގެން އިރުއޮއްސި ގާތްގަނޑަކަށް 6 ޖަހަން ވަރަށް ހުންނާނެ އަމީނީ މަގު ވަން ވޭ ކޮށްލާފަ. އެއީ ހުޅަނގުން އިރަށް އެއްވެސް ހަތަރަކަށް ދަތުރުކޮށް ނުލެވޭ ގޮތަށް. އެއް ސަބަބަކީ ހަތަރެއް ދެކޮޅަށް ހަތަރެއް ދަތުރުކުރާ ކަމުގަ ވާނަމަ ހުރިހާ ސްކޫލްތަކެއް ކުދިން ނެރުމާ މި ހުރިހާ ކަމެއް އޮންނަ ގަޑީގަ ދެކޮޅަށް ދަތުރުކުރާ ކަމަށް ވެއްޖާ މަގު އެއްކޮށް ބްލޮކް ވެގެން އެއްވެސް ވަރަކަށް ކުރިއަކަށް މަގުންނެއް ނުވެއް ދެވޭނެ. މިހާރު އެއްކޮޅަށް ވަން ވޭ ކޮށްފަ އޮންނަ ގަޑީވެސް ހަމަ އެންމެ ބޭފުޅުން ވެސް އެނގޭނެ ބަލާލީމަ އަމީނީ މަގުގެ ހާލަތަކީ ވެސް ކޮބައިކަން. އެއީ އެކަހަލަ ބޭނުންތަކެއް. ދެން ތިކޮޅަށް ފެންނާނެ މާލޭގެ ހުރިހާ ސްކޫލްތައް ކައިރީގަ. މިސާލަކަށް މިހާރު މި ކުރިއަށްދަނީ އަމީނިއްޔާ ސްކޫލާ އިސްކަންދަރު ސްކޫލް ކައިރީގަ. މިގަޑީގަ މިތަނަށް ހަތަރު ފޮޅެއް ވަންނަ ތަނެއް ނުފެންނާނެ. އެކަމަކު މިގަޑީގަ ހަތަރު ފޮޅު ވަންނަ ކަމުގަ ވެއްޖިއްޔާ، ދެން ވާނެ ގޮތް ވިސްނާލާ ކަމުގަ ވެއްޖިއްޔާ މުޅި މަގު އެއްކޮށް ބްލޮކް ވެގެން ދާނެ. އެހެންވީމަ ހުރިހާ އޭރިއާގެ ސްކޫލް ގަޑީގަ އަޅުގަނޑުމެން ހުންނާނެ 4ަކަށް ބަންދުކޮށްލާފަ. އެއީ މިތަނަށް ސުކޫލްތައް ދުރަށް އަންނަ ޕޭރެންޓުންނާ ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ އަދި މަގުގެ ޓްރެފިކަށް އެގަޑީގަ ގެނެވޭނެ އެންމެ ފައިދާހުރި ގޮތަކީ އެގޮތްކަމަށް ބަލާފަ އެގަޑިއަށް ގެނެވޭނެ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އެގޮތް ދެކޭތީ އެގޮތަށް އަމަލުކޮށްލަނީ. ދެން އަޅުމެންނަށް މި ކަމެއް ތަންފީޒު ކުރުމަށްފަހު އެ ކަމަކަށް ބޯލަނބަން ވަރަށް ދަތިތަކާ ކުރިމަތި އަޅުމެންގެ މި އާއްމު ރައްޔިތުންގެ ވާހަކަ އިނގޭތޯ އަޅުމެން މި ދައްކަނީ. ދެން މި ތިބޭފުޅުންނަށް ހަމަ ގައިމުވެސް ކޮންމެ ކަމެއް ކުރިކަމުގަ ވިޔަސް ދަތިތަކަކާ އުނދަގޫތަކެއް ހުންނާނެކަން ޔަގީން. މަގުތައް މި ކޮންޓްރޯލްކޮށް، މޮނިޓާކޮށް ބަލަހައްޓާއިރުގަވެސް. ދެން މިހާތަނަށް އައިއިރު ކޮބާތޯ އެންމެ އުނދަގޫ ކަމަކަށް ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފައިވާ ކަމަކީ މި ޓްރެފިކްގަ؟ ޓްރެފިކް އެންމެ އުނދަގޫ މިސާލަކަށް ދެން މިއަދު ބޮޑަށް މި ވާހަކަ ދެކެވެނީ ސުކޫލް ސަރަހައްދުތަކާ ބެހޭ ގޮތުން. އެންމެ އުނދަގޫ ކަމަކަށް މިހާރު ވަރަށް ގިނަ، ގާތްގަނޑަކަށް މާލޭގަ ނީންނާނެ، އަނެއް އެއްވެސް ސްކޫލެއް ނީންނާނެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ޕޭރެންޓުން ވެސް އެވެއާ ނުކުރާ ނޫނީ މަގުމަތީގަ އަމަލު ކުރަންވީ ގޮތް ނޫނީ ދަރިވަރުން ގޮވައިގެން އައިސް މަގުމަތީގަ ދެން ކަން ކުރަންވީ ކިހިނެއްކަން ނުކިޔައިދޭ އެއްވެސް ސްކޫލެއް ނީންނާނެ. މާނައީ ކަންކަން މަތީގަ ނުބަހައްޓާށޭ، ޒިބްރާ ކްރޮސް މަތީގަ ނުބަހައްޓާށޭ ދޯ. މިސާލަކަށް މީ އަދި ވަން ވޭ މަގެއް ބައި، އަމީނީ މަގަށް ބަލާނަމަ އެއީ ޓޫ ވޭ މަގެއް، ދެކޮޅަށް ދަތުރު ކުރެވޭ މަގެއް. ސުކޫލް ކައިރި ޕޭރެންޓުން އައިސް ދަރިފުޅު ނަގައިގެން މިދަނީ ޔޫޓާންއެއް ނަގަނީ. ޔޫޓާންއެއް ނެގީމަ މުޅި މަގު މިދަނީ އެއްކޮށް ބްލޮކް ވެގެން ދޯ. މާނައަކީ އަސްލު ހަގީގަތަކީ އުނދަގޫ ކަމަކީ އެކަން އެނގޭ އިރުގަވެސް އަޅުގަނޑަށް އެންމެ ފަސޭހަ ގޮތަކީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ހިޔާލުކޮށްލާފަ ދެން ތިބި މީހުންނާ މެދުގަ ނުވިސްނާ އަމަލު ކުރާތީވެ އަސްލު މި ހުރިހާ އުނދަގުލެއް މި ކުރިމަތިވަނީ. އަޅުގަނޑު ކުރިން ވެސް ބުނެލިހެން އެއީ ގާނޫނާ ގަވާއިދުތައް އެންމެންނަށް ވެސް އެބަ އިނގޭ، ރަނގަޅު ގޮތް ވެސް އެބަ އިނގޭ. އެކަމަކު ރަނގަޅު ގޮތް އިނގޭއިރު ފަސޭހަ ގޮތް ގާނޫނާ ގަވާއިދާ ހިލާފުވި ކަމުގަ ވިޔަސް ފަސޭހަ ގޮތް އިހުތިޔާރު ކުރާތީވެ އަސްލު މި އުނދަގޫ ކަމަކަށް މި ކުރިމަތިވާ ކަމަކީ. ދެން ފުލުހުންގެ ވަރަށް ކާމިޔާބު މަސައްކަތެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ސްކޫލްތަކުގަ ޓްރެފިކް ބަލަހައްޓާ ދަރިވަރުންތަކެއް ބިނާ ކުރެވިގެން ދިޔަ މި މަސައްކަތް މި ވަރަށް ގިނަ ބައެއްގެ ތައުރީފު ވެސް އަދި ފުލުހުންނަށް ލިބިގެން ދިޔަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ކަންތައްތަކީ ކިހާވަރަކަށް ގެންގޮސްދެވޭ؟ އަސްލު އެވެއާ ކުރުމުގެ ގޮތުން ސުކޫލު ދަރިވަރުން ލައްވައި ތިކޮޅުވެސް ވަރަށް ގިނަ ފެންނާނެ. ބައެއް ސުކޫލުތައް ގާތުގަ ސުކޫލު ދަރިވަރުން އެ ސަރަހައްދުގެ ޓްރެފިކް ބެލެހެއްޓުމާ، ކަފިހުރަސް ބެލެހެއްޓުމާ މި އެންމެހާ މަސައްކަތް ކުރާތަން ތިކޮޅަށް ފެނިގެން ދާނެ ދޯ. އެއީ އަސްލު އެކުދިން އެ އުމުރުގަ ވެސް އެއީ ޒިންމާދާރު މަގުމައްޗަށް ހޭލުންތެރި ބައެއްގެ ގޮތުގަ ހެދުމާ، މަގުމަތީގެ ގަވާއިދާ ގާނޫނުތައް އެކުދިންގެ ވެސް ނަން އަށަގަންނުމާ މި އެންމެހާ ކަންތައްތަކުގަ އަސްލު އެކުދިން ވެސް އެ ޒިންމާދާރު ބައެއްގެ ގޮތުގަ ހެދުމުގެ ނިޔަތުގަ އަސްލު އެކަންތައް ކުރަނީ. ދެން މާލޭގެ ވަރަށް ގިނަ ސްކޫލްތަކުގަ އެ މަންޒަރު ފެންނާނެ. އަދި ވަރަށް ގިނަ ރަށްރަށުގަ ވެސް މިހާރު އެ ޕްރޮގްރާމް ޖައްސާނެ. އަދި ބައެއް ސްކޫލްތަކުގަ ވަރަށް ކާމިޔާބު ކަމަށް އަޅުގަނޑު ދެކެނީ ހަމަ ފެންނާނެ. ބައެއް ސްކޫލްތަކުގަ ހަމަ ގަވާއިދުން ކޮންމެ ދުވަހަކު އެކުދިން ނެރިގެން އެކުދިން ލައްވާ އެކަންތައް ކުރާ މަންޒަރު. ދެން އެކުދިން ލައްވާ އެކަންތައް ކުރީމަ އޭގެ ނަތީޖާ ވެސް އެބަ ރަނގަޅުވޭ. އެއީ އެކުދިންނަކީ ބެލެނިވެރިންގެ ދަރިން ލައްވާ ވާގޮތަކީ މަސައްކަތް ކުރީމަ އެއިން އަންނަ ނަތީޖާ ވެސް ހަގީގަތުގަ ތަފާތުވެގެން އަންނަކަން ފާހަގަ ކުރެވޭ. ދެން އަނެއް އަޅުމެން މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ މި ދެއްކީ ސްކޫލްތައް ހުންނަ ސަރަހައްދުތަކުގަ ބެލެނިވެރިންނާ އަދި ފަރުދީ ޒިންމާގެ ގޮތުން އަޅުމެން އަމަލު ކުރަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯ. ދެން ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބަ؟ ނިންމާލަމުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަސްލު ގާނޫނާ ގަވާއިދުތައް ހަދަނީ އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށޭ ދޯ. އަދި އަޅުގަނޑު ބޮޑަށް މި ދެއްކީ އެއްގަމު ދަތުރުފަތުރު ގާނޫނު އެއީ 5/2009. އެހެންވެއްޖެ އަޅުގަނޑުމެން ޓްރެފިކް ކަންކަން ކޮންޓްރޯލް ކުރަން ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ، އެއީ އަޅުގަނޑުމެންނަށް އެ ގާނޫނުގަ އެ އޮންނަ ގޮތަކަށް ބައެއްފަހަރު އަމަލުކޮށްގެން އެއީ އެންމެ ފަސޭހަ ގޮތްކަމުގަ ނުވިޔަސް އެ ގާނޫނާ ގަވާއިދުގަ އޭގެ ދަށުން ހަދާފަ ހުންނަ ގަވާއިދާ އެ އުސޫލުތަކުގަ އޮންނަ ގޮތަށް އެންމެން ވެސް އަމަލު ކުރާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ މިފަދަ މާހައުލަކުން މިފަދަ ގޮތަކަށް އަދި އެހެން ދުވަހެއްގަ އަޅުމެންނާ ދިމާވާނެ ކަމަށް އިނގޭތޯ. އާދެ، މަރުޙަބާ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް ދިމާވާ މައްސަލައަކީ މި އަނެއް އެއްވަގުތެއްގަ މި ސްކޫލް އެއްބަޔަކު ނިމިފަ އަނެއްބަޔަކު މި ފެށޭ ގަޑިއަށް ދިމާވާތީ. އެހެންމަ ދެން ޑަބަލްކޮށް ޕާކުކުރާ މައްސަލަ އެންމެ ބޮޑީ މިތަނުން. އެންމެ ގިނަ މި ދިމާވާ މައްސަލައަކީ އެގޮތަށް ޕާކުކުރީމަ ވާ އުނދަގޫ. ދެން އަހަރުމެންނަށް އެކަންތައް ހައްލުކޮށްލަން ވަރަށް ބޮޑަށް ބޭނުންވޭ. ދެން މިހާރު މިތާ އެބަހުރި ދިހަވަރަކަށް އެކްސިޑެންޓް ވެސް ހިނގާފަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނު ގޮތުގަ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުގަ އެންމެ ބޮޑަށް އުނދަގޫ ވަނީ. އަޅުގަނޑަށް ހީވަނީ މި ސްކޫލް ގަޑި ވެސް ކުޑަކުޑަކޮށް ދެ ގަޑި، ދެ ވަގުތު ތަންކޮޅެއް ތަފާތު ކޮށްލަން އަޅުގަނޑަށް ފެނޭ. ނިމޭ ގަޑިއާ ފެށޭ ގަޑިއާ ދިމާވާތީ އޭރުން ވެސް ތަންކޮޅެއް ލޯޑުވުން ކުޑަވާނެ ކަންނޭނގެ މިތާގަ މި ޓްރެފިކަށް. މިހާރު ދެން ޕާކުކުރާ މީހުންގެ ވެސް އެވެއާނަސް ވާން އެބަ ޖެހޭ މި ކަމަށް، މި މަގުމަތީގަ މި އެންމެން ވެސް ބޭނުންކުރާ ތަނެއް ކަމަށާ، މި ތަނުގެ މި ބޭނުން ކުރާއިރުގަ އެންމެންނަށް ވެސް ފަސޭހަވާނެ ގޮތަކަށް މަގު ބޭނުން ކުރުން އެ އަޅުގަނޑު އެންމެ ބޭނުންވާ. ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ގޮތަށް ހިނގާ ބިނގާވެ އުޅޭ މީހުންނާ އުޅަނދުތައް ދުއްވާ ފަރާތްތަކަށް ޓްރެފިކް އެންމެ ބާރުބޮޑު ސަރަހައްދުތަކެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ މިކުރެވެނީ ސްކޫލްތައް ހުންނަ ސަރަހައްދުތައް. މި މަގަކީ ވެސް މި ސަރުކާރު ހިއްސާވާ އިދާރާތައް ހުންނަ މަގަކަށް ވުމާއެކު، އަދި މީގެ އިތުރުން ވެސް ކެފޭ، ރެސްޓޯރެންޓްތަކާ އަދި މިނޫން ވެސް މުހިއްމު ތަންތަން ހުންނަ މަގަކަށް ވުމާއެކު، މި ސަރަހައްދު ވެސް ފާހަގަ ކުރެވިފަ ވަނީ ޓްރެފިކް ގޮތުން ބާރު ބޮޑު މަގެއް ގޮތުގަ. މި ތަނުގެ ޓްރެފިކް ކަންތައް ބަލަހައްޓަމުން ގެންދަނީ ދިވެހި ފުލުހުންގެ ފަރާތުން ކަމަށް ވާތީވެ، މިވަގުތު އަޅުގަނޑު މިތާގެ ޓްރެފިކް ކޮންޓްރޯލް ބަލަހައްޓަމުންދާ ގޮތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން ސަބް އިންސްޕެކްޓާ އޮފް ޕޮލިސް ހުސެން އަސްލަހާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްގެ ފަރާތުން. ކޮބާ ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ބަރާބަރު. އަޅުމެން އެންމެން ވެސް މި ދައްކަނީ ހިނގާ ބިނގާވެ އުޅޭ މީހުންނާ އުޅަނދުތައް ދުއްވާ ފަރާތްތަކަށް ދިމާވާ ތަކުލީފްތަކުގެ ވާހަކަ. ދެން ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ގޮތަށް މި ސްކޫލްތަކަކީ މި އެންމެ ގިނައިން ބެލެނިވެރިން އެއް ތަނަކަށް އެއްވެ ކުދިން ބަލާ އައުމާ ގެންދިއުމާ ހަރަކާތްތެރިވާ ތަނަކަށް ވާ ހިނދު، ހަމަގައިމުވެސް އެ ފަރާތްތަކަށް މި ދިމާވާ މައްސަލަތަކާ ޖެހޭ ކުދިކުދި އެކެއް އަނެކެއް މެދުގަ ޖެހޭ ކުދިކުދި މައްސަލަތައް އެންމެ ފުރަތަމަ ފެންނާނެ ފަރާތަކަށް ވާނީ، ޝަކުވާއެއް ގޮތުގަ ހުށަހަޅަން އެންމެ ފުރަތަމަ ފެންނާނެ ފަރާތަކަށް ވާނީ ދިވެހި ފުލުހުން. އަދި އެ ޖަވާބު ދޭން ވެސް ތިއްބަވާނެ ހަމަގައިމުވެސް ތިބޭފުޅުން. އެހެންވީމަ އާންމުކޮށް ބެލެނިވެރިންގެ ފަރާތުން މިކަންކަމުގަ އަންނަ ޝަކުވާއަކީ ކޮބާތޯ؟ އާންމުކޮށް ދެން އަޅުގަނޑުމެން ހަމަ ސްކޫލް ސަރަހައްދުގަ ބެލެނިވެރިންގެ ފަރާތުން ދެން ދިމާވާނެ ކަމަކަށް މި އޮންނަނީ ހާއްސަކޮށް މިހާރު މިސާލަކަށް މި ސަރަހައްދަށް ބަލާލީމަ މިހާރު އެބަ ފެނޭ ބައެއް ކާރުތައް ސްކޫލް ސަރަހައްދުގަ ޕާކްކޮށްލާފަ ހުންނަތަން. އެ ދެން ވަރަށް ބޮޑަށް ބެލެނިވެރިންގެ ފަރާތުން ވެސް އަދި މި ސްކޫލްތަކުގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އަންނަ ޝަކުވާއެއް. އެންމެ ބޮޑަށް ހަމަ ފާހަގަ ކުރެވެނީ މި ސްކޫލް ސަރަހައްދުގެ ޕާކިންގެ ވާހަކަ އިނގޭތޯ. ދެން ޕާކިންގެ ވާހަކަ ފާހަގަ ކުރެވީމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އަޅުގަނޑު މިތަނަށް ވަދެގެން އައިއިރު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު ހުއްދައާ އެކީގަ ސައިކަލް ޕާކު ކުރުމަށް ވަރަށް ބޮޑު ސަރަހައްދެއް މިތާ ކަންމަތިން އަޅުގަނޑަށް ފެނުނު. ދެން މި ކުދިން ގެނައުމާ ގެންދިއުމުގަ މި ތަންތަން ބޭނުން ކުރުމުގަ ބެލެނިވެރިން އަމަލު ކުރައްވަނީ ކިހާވަރަކަށްތޯ؟ އަޅުގަނޑު ދެން ހަމަ ފާހަގަ ކުރެވޭ ތި ފާހަގަ ކުރިހެން ބައެއް ދުވަސްތަކުގަ އިނގޭތޯ. ދެން މި ޒޯނަކީ ވަރަށް ބާރުބޮޑު ޒޯނެއް. މިހާރު މިސާލަކަށް މިވަގުތަށް އަޅުގަނޑުމެން ބަލާލާއިރު ވެސް ވަރަށް ޖާގަ ފުލްކޮށް މިއޮތީ. އެހެންނަމަވެސް ބައެއް ދުވަސްތައް އަޅުގަނޑުމެން ފާހަގަ ކުރެވޭ މި ޕާކިން ޒޯނުގެ ޖާގަ އޮއްވާ ވެސް ބައެއް ބެލެނިވެރިން އައިސް ހަމަ މި މަގުގަ ދެ އަރިމަތީގަ މަޑުކޮށްލައިގެން ތިބޭތަން އެބަ ފާހަގަ ކުރޭ. ތިބޭކަން ފާހަގަ ކުރެވޭ. ދެން ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ އެއް ޕޭރެންޓެއް މަޑުކޮށްފިނަ އަނެއް ޕޭރެންޓް އޭގެ ބޭރުން ސައިކަލް ޑަބަލް ޕާކު ވާ ގޮތަށް މަޑުކޮށްލަން. އެއީ މަގު ބޭނުން ކުރާ ފަރާތްތަކަށް ވެސް ވަރަށް ދަތިވާ ކަމެއް. އެހެންވީމަ މިކަންކަން ހަމަ ރަނގަޅުކޮށްލަން ޖެހޭނެ. ސަބަބަކީ ހަމައެކަނި މި މަގު މި ބޭނުން ކުރަނީކީ މި ސްކޫލް ދަރަން އެވަގުތު އަންނަ ބެލެނިވެރިން އެކަންޏެއް ނޫން. މީ ހަމަ ގާތްގަނޑަކަށް މި އޮފީސްތަކާ އަދި މިނޫނަސް ކެފޭ ރެސްޓޯރެންޓްތައް ވެސް މި ސަރަހައްދުގަ ހުންނައިރުގަ ވަރަށް ގިނަ ބޭފުޅުން ބޭނުން ކުރާ މަގެއް މީ. އެހެންވީމަ އެވަގުތުގަ އެ މަގު ބޭނުން ކުރާ ފަރާތްތަކަށް ވެސް ފަސޭހަވާނެ ގޮތަކަށް އެބަ ޖެހޭ ވިސްނަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުން ވަނީ ފުރަތަމަ ކަމަކަށް ދަރިފުޅު ބަލާ މިކޮޅަށް މި އަންނަ އިރުގަ ވިސްނާށޭ މި ތަނުން ޖާގަ ލިބޭތޯ ބަލާލާށޭ. ނުވަތަ ސައިކަލް ޕާކް ކުރަން ހާއްސަކޮށްފަ ޒޯނަކުން ޖާގަ ލިބޭތޯ ބަލާލާފަ ނުލިބިއްޖެ ކަމުގަ ވާ ނަމަ ދެން ސްކޫލް ކައިރީގަ މަޑުކޮށްލައިގެން އިނުން މައްސަލައެއް ނެތޭ. އެހެންނަމަވެސް މަޑުކޮށްލާއިރު ވެސް އަޅުގަނޑު ކުރިން ވެސް މި ފާހަގަކުރީ މަޑުކޮށްލަން ވާނީ މަގަށް ދަތި ނުވާ ގޮތަށް މަގު ބޭނުން ކުރާ ފަރާތްތަކަށް ފަސޭހަވާނެ. ދެން އަދި މި ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް އިނގޭތޯ. ދެން އެއްދުވަހަކު އަންނަ މީހަކު ނޫން ކަންނޭނގެ އަނެއް ދުވަހަކު ދަރިފުޅު ބަލާ އަންނާނީ. ސަބަބަކަށް ވެގެން ދަނީ ދުވަހުގެ ތާވަލް އަޅުގަނޑުމެން ރާވާލާފަ ވާ ގޮތުން އެކަކަށް ނާދެވޭ ހާލަތުގަ އަނެކަކަށް ފޮނުވާ. ދެން އެ އަންނަ ވަގުތުގަ އުޅަނދު ވެސް އެބަ ބަދަލުވޭ. ދެ ފުރޮޅުލީ އެއްޗިއްސާ ހަތަރު ފުރޮޅުލީ. ދެން މި ވަރަށް މަދުން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ބައެއް ފަހަރު ޕިކަޕް ފަދަ ތަކެތީގަ ވެސް ނުވަތަ ކާރުގަ ވެސް ވަރަށް ގިނައިން އެބަ އާދޭ ކުދިން ބަލާ. ދެން އެ ފަދަ ހާލަތްތަކުގަ ހަތަރު ފުރޮޅުލީ އުޅަނދު ފަހަރު އަމަލު ކުރައްވަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ ހަތަރު ފުރޮޅުލީ ވެހިކަލްއެއްގަ ކުދިން ސްކޫލަށް ނުގެނައުން އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ. އެ ސަބަބަކީ އެވަގުތު ވަރަށް ގިނަ ބަޔަކު މަގު ބޭނުން ކުރާ. ދެން އަޅުގަނޑުމެން ސްކޫލް ސަރަހައްދަކަށް ހަތަރު ފުރޮޅުލީ ވެހިކަލްތައް ހުއްދައެއް ނުދެން ވަންނާކަށް. މިހާރު މިސާލަކަށް މަޖީދީ މަގަށް މި މަޖީދިއްޔާ ސްކޫލަށް ބަލާލާއިރު، ބަލާލާ ކަމުގަ ވެއްޖިއްޔާ ސޯސަން މަގު މި މެދުޒިޔާރަތް މަގު ގުޅޭ ކަންމަތިން އަޅުގަނޑުމެން އެ ހިސާބުން ބަންދުކޮށްލާނެ ހަތަރު ފުރޮޅުލީ ވެހިކަލްއަށް. އެހެންވީމަ ދެން ހަތަރު ފުރޮޅުލީ ވެހިކަލް ގަންނައިރު ދެންނެވި ގޮތަކީ އެތަނަށް އެބަ މަޑުކުރޭ. ތި ފާހަގަކުރޭ ބައެއް ހަމަ ޕިކަޕް ވެސް އެބަ އާދޭ. އެހެންވީމަ އެތަނަށް މަޑުކޮށްލީމަ ވާގޮތަކީ ވަރަށް ބާރު ބޮޑުވެގެން. އެ ހަމަ ބެލެނިވެރިން ސައިކަލްގަ ވެސް ކުދިން ގޮވައިގެން އެ އަންނައިރުގަ އެ ބާރު ބޮޑުވެގެން އެބަދޭ. ހަމަ އަޅުގަނޑުމެން އިލްތިމާސަކީ ހަތަރު ފުރޮޅުލީ ވެހިކަލްގަ ކުދިން ސްކޫލަށް ނުގެނައުން. މިހާރު މޫސުން ގޯސްވާ ދުވަސްތަކުގަ ދެން އެ ތަފާތު ހާލަތެއް އެ އަންނަނީ. ކޮންމެ ހަތަރު ފުރޮޅުލީ ވެހިކަލެއް ބޭނުން ނުކޮށް ނުވާ ހާލަތެއް. އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ހަތަރު ފުރޮޅުލީ ވެހިކަލް ސްކޫލް ކައިރިއަށް ހަމަ ހުއްދަ ވެސް ދެން ވަންނަން. އެހެންނަމަވެސް އެނޫން ހާލަތްތައް އަޅުގަނޑުމެން އިލްތިމާސަކީ ހަމަ ސްކޫލް ސަރަހައްދަށް ހަތަރު ފުރޮޅުލީ ވެހިކަލްއެއްގަ ނައުން. ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ހާދިސާތައް މަދުކުރުމަށްޓަކާ ވަސީލަތްތަކަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. މި ކުރިން އަޅުގަނޑު ދިޔަ މަގުތަކުން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ކޯން އަޅުގަނޑަށް ފެނުނީ އިނގޭތޯ މަގުގެ އެއްފަރާތުގަ ޖަހާފަ. އެކަމް މި މަގު އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ބެރިކޭޑް އަރިމަތީގަ ޖައްސާފައި އެބަހުރި. ކޮބާތޯ މީގެ ބޭނުމަކީ؟ ދެން މި މަގު އަޅުގަނޑުމެން ބެރިކޭޑް ބަހައްޓާފަ މިހުރީ. ދެން މި ސަރަހައްދަކީ ހަމަ ގްރީން ޒޯނަށް އެކްސެސް ވެވޭ، ގްރީން ޒޯންގެ ވަރަށް ގިނަ ތަންތަން، ސަރުކާރުގެ އޮފީސްތަކާ، ޤާނޫނު ހަދާ މަޖިލީހާ މި ތަންތަން އަދި އޭގެ އިތުރުން ހަމަ ސަލާމަތީ ހިދުމަތްދޭ މަރުކަޒުތައް ވެސް ހިމެނޭނީ ބޮޑަށް މި ސަރަހައްދުގަ ކަމުގަ ވާތީ. އަޅުގަނޑުމެން ބެރިކޭޑް ބަހައްޓާފަ މިހިރީ އެފަދަ ކަންކަމަށް މަގު ބަންދުކޮށްލަން ޖެހިއްޖެ ހާލަތެއްގަ މަގު ބަންދު ކުރަން ފަސޭހަވާނެ ބެރިކޭޑް ބޭނުން. ދެން އަޅުގަނޑު މި ސަރަހައްދުގެ ބެރިކޭޑް މި ބޭނުން ކުރަނީ. އޭގެ އިތުރުން ހަމަ މި ސްކޫލް ބަންދު ކުރާއިރުގަވެސް ދެން މި ބެރިކޭޑްތައް ބޭނުންކޮށްގެން ބަންދު ކުރާނެ އެއްޗެއް އެތާ އަޅުގަނޑުމެން ބޭނުން ކުރާތީ. ދެން އެހެން ސްކޫލްތައް ކައިރި ކުރިން ވެސް ތި ފާހަގަ ކުރިން އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ ކޯން. ކޯން ބޭނުން ކުރާއިރު ކޯންގަ ހުންނާނެ މި އަޅުގަނޑުމެން ތަތްކޮށްފަ ހަތަރު ފުރޮޅުލީ އުޅަނދު ވަނުން މަނާ ޖަހާފަ. އެހެންވީމަ އެ ކޯނުތައް އެތާ ބެހެއްޓީމަ ވެސް އުޅަނދުތަކެއް ނުވެއް ވަންނާނެ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ހާއްސަކޮށް ހަމަ މި ހަތަރު ފުރޮޅުލީ އުޅަނދުތައް ދުއްވާ ފަރާތްތަކުން ވަރަށް އެއްބާރުލުން ދޭ އެކަމުގަ އިނގޭތޯ. ސްކޫލްތައް ސަރަހައްދު އަޅުގަނޑުމެން ކޯނު ޖެހުމަށްފަހު ހަމަ ނުވަދޭ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ފާހަގައެއް ނުކުރެވޭ ނުވަދޭ ހަމަ މި އާއްމުކޮށް މި ދުއްވާ އުޅޭ ވެރިން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ކަމެއް ދެން ވަރަށް ދެރަވެސް ވާ ކަމެއް މިއީ ބައެއް ފަހަރު ބައެއް މަސައްކަތްތައް ކުރާ ފަރާތްތައް އިނގޭތޯ. ސަރުކާރު ކުންފުނިތަކުން ކަމުގަ ވީ ނަމަވެސް، އަމިއްލަ ފަރާތްތަކުން ކަމުގަ ވީ ނަމަވެސް، ބައެއް މަސައްކަތްތައް ކުރާ ފަރާތްތައް އަޅުގަނޑުމެން އެ ޖަހާފަ ހުންނަ ކޯނު ނަގާ ބައެއް ފަހަރު ވަންނަ ކަމުގެ ޝަކުވާ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެހެންވީމަ އެ ފަރާތްތަކުން ވެސް ސަމާލުކަން ދޭންވީ އެބޭފުޅުން އެ މަސައްކަތަށް ގެންދާ ސާމާނު ގެންދާއިރު ސްކޫލް ކުދިން ނިމޭ ގަޑި، ސްކޫލް ކުދިން ސްކޫލަށް އަންނަ ގަޑި، މި ގަޑިތަކަށް އެފަދަ މަސައްކަތްތައް ސެޓު ނުކުރަންވީ، ތައްޔާރު ނުކުރަންވީ އެވަގުތު މަސައްކަތްތައް. އެއީ މި ކުރިން ވެސް ފާހަގަކުރި މި މަސައްކަތްތަކަށް އެއްޗިހި މި ގެންނަނީ ބޮޑެތި ވެހިކަލް، ހަތަރު ފުރޮޅުލީ ލޮރީ، ޕިކަޕް އެއްޗެހިގަ މި އަންނަނީ. އެހެންވީމަ އެއީ ވަރަށް ނުރައްކާތެރި ހާދިސާ ހިނގުމުގެ ފުރުސަތު އޮންނާނެ. ހަމަ ކޮންމެހެން އެނޫން ގޮތެއް ނެތިގެން އެފަދަ ކަމެއް ކުރާ ކަމުގަ ވާނަމަވެސް، އަޅުގަނޑުމެންނަށް ގުޅަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ގުޅާފަ އަޅުގަނޑުމެންގެ އެހީތެރިކަމާ އެކީގަ އެތަންތަނަށް ވަނުން އަޅުގަނޑުމެން، ވަންނަން އަޅުގަނޑުމެން އެދެނީ. ހަމަ އެފަރާތްތަކުން ހަމަ ކުރިންވެސް މި ފާހަގަކުރި ކޮންމެހެން އެތަނަށް ވަންނަން، ވަނުން ނޫން ގޮތެއް ނެތްކަމުގަ ވާނަމަ، އެތަނަށް ހަމަ ކޮންމެހެން ވެސް އެވަގުތު ވަންނަން ޖެހޭ ކަމުގަ ވާނަމަ، ފުރަތަމަ އަޅުގަނޑުމެންނަށް ގުޅާ އެބޭފުޅުން އަމިއްލައަށް ގޮސް ކޯނު ނަގާ އެތަނަށް ނުވަންނާށޭ، ވަނުމުގެ ބަދަލުގަ ޓްރެފިކް ޕޮލިސްއަށް ގުޅާފަ ޓްރެފިކް ޕޮލިސްގެ އެހީތެރިކަން ހޯދާށޭ އެތަންތަނަށް ވަންނައިރު. އޭރުން ދެން އަޅުގަނޑުމެން ސްކޫލް ސަރަހައްދުގަ އެ ކުރަންޖެހޭ އެހެން ކަންތައްތައް އަޅުގަނޑުމެން ބަލަހައްޓަމުން ގެންދާނެ. ކުދިންގެ ރައްކާތެރިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެފަދަ ވެހިކަލްތައް ވަންނައިރު އަޅުގަނޑުމެން ބަލަހައްޓަމުން ގެންދާނެ. ތި ވިދާޅުވި ގޮތަށް ތިބޭފުޅުންނަކީ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ގޮތުގަ ރައްޔިތުން ބޭނުން ކަމެއް ދިމާވެއްޖެނަމަ، އެންމެ އަވަހަށް އެކަމަށް އެޓެންޑްވާ އެއްބަޔަކީ ދިވެހި ފުލުހުން ކަމަށް އަޅުގަނޑުމެންނަށް ވެގެން މިދަނީ. ދެން ހަމަ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބޮޑަށް އަޅުގަނޑުމެން މި ދެއްކީ މަގުތަކުގެ ޓްރެފިކްގެ ބާރުބޮޑު ވާހަކަޔާ، ބެލެނިވެރިން އެއަށް އަމަލު ކުރަން ޖެހޭ ގޮތުގެ ވާހަކަޔާ. ދެން އޭގެ އިތުރު އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ މީ މަޖީދިއްޔާ ސްކޫލް. ދެން މާލޭގެ އެކި ސަރަހައްދުތަކުގަ އެކި ސްކޫލްތައް އެބަހުރި. ކޮންމެ ސްކޫލެއްގެ ފުރާޅު ދަށުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަމުން ގެންދޭ. އަދި އެކުދިންގެ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ އެކުދިން އެބަ ބޭނުންވޭ އިތުރު ތަޖުރިބާ ދަތުރުތައް ތަންތަނަށް ދިޔުމަށް. ކައިރި މަންޒިލްތަކަށް ވެސް ދުރު މަންޒިލްތަކަށް ބައެއް ފަހަރު އުޅަނދު ބޭނުންކޮށްގެން، އަނެއް ބައެއް ފަހަރު މުދައްރިސުން މެދުވެރިކޮށް އެކުދިން ހިނގާފަ މަގުގެ އަރި ބޭނުންކޮށްގެން އެބަ ދޭ. އެފަދަ ހާލަތްތަކުގަ މުދައްރިސުން އަމަލު ކުރަން ޖެހޭނެ ވަކި މިންގަނޑުތަކެއް ވަކި ގަވާއިދުތަކެއް ވޭތޯ؟ މުދައްރިސުން ވެސް ހަމަ ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. ދެން ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަން އެންމެ ބޮޑު މަސްއޫލިއްޔަތެއް ގޮތުގަ މި އޮންނަނީ. ހަމަ މުދައްރިސުން ވެސް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް ކުދިން ގޮވައިގެން ދާއިރުގަ އެ މަގަށް އެ އަންނަ ވެހިކަލްތައް، މިސާލަކަށް މަގަށް ވެހިކަލްތައް ނިކުންނަ ހުންނަ ގޯޅިތަކާ މަގުތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. ކުދިން ހުރަސްކުރުމުގެ ކުރިން ޓީޗަރު މުދައްރިސުން ގޮސް އެ މަގުތައް ބަލަހައްޓާ ވެހިކަލެއް އަންނަ ކަމުގަ ވާނަމަ ހުއްޓުވާލުން އެ ކުރަންޖެހޭ ކަމެއް. ދެން ހަމަ ކުރިންވެސް ތި ފާހަގަކުރި އެ ގޮތަށް އެ ދަތުރުތައް ކުރާ ކަމުގަ ވާނަމަ ހަމަ ފީލްޑް ޓްރިޕްތައް ކުދިންތައް އެބަ ދޭ މި ޕާކުތަކަށާ އެކި ތަންތަން ތަޖުރިބާ ހޯދުމަށް ދަތުރުތައް އެބަ ކުރޭ. އެގޮތަށް އެކަން ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ ހަމަ އަޅުގަނޑުމެންނަށް ދުރާލާ އަންގާލާށޭ. ސިޓީއަކުން ވިޔަސް ނޫނިއްޔާމު އަޅުގަނޑުމެންނާ ސްކޫލްތަކަށް ވަރަށް ރަނގަޅުވާނެ ހަމަ ގުޅުން. އިނގޭތޯ އަޅުގަނޑުމެންނާ ސްކޫލްތަކާ ހަމަ ގުޅިގެން ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭ. އެބަ އަޅުގަނޑުމެންނަށް ގުޅާލާފަ ނޫނިއްޔާމު އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ ސިޓީއެއް ދުރާލާ ސިޓީއެއް ފޮނުވާލުން. މި ކޮން ސްކޫލެއްކަން ބަޔާންކޮށްފަ ސްކޫލް ކުދިން މި ދާން ބޭނުންވާ ތަނެއް ނޯޓް ކޮށްލާފަ އަޅުގަނޑުމެންނަށް ފޮނުވާލީމަ އެކުދިން އެތަންތަނަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެން އެ ރައްކާތެރިކަން، އެކުދިންނަށް މަގުމަތީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، އެކުދިން އެ ދާންވާ ހިސާބަކަށް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ފޯރުކޮށްދޭން. އިނގޭތޯ އަޅުގަނޑު ކުރިއަށް އޮތްތާ އެކަން އަޅުގަނޑު ގޮތަށް ކޮށްދޭނެ. އަޅުގަނޑުމެން ހަމަ އަންނަނީ މުޖުތަމަޢާ ގުޅިގެން އަޅުގަނޑުމެން ފުލުހުންގެ ޚިދުމަތް ހަމަ ބޮޑަށް ދޭން އަޅުގަނޑުމެން ބައްޓަންކޮށްގެން މި އަންނަނީ. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ނޫނީ އަޅުގަނޑުމެންނަށް ރައްކާތެރި މުޖުތަމަޢު ގާއިމެއް ނުކުރެވޭނެ. އެހެންވީމަ ސްކޫލްތަކުން ހަމަ މިދެންނެވި ގޮތަށް އަމަލުތައް ކޮށްދިނުން އެ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެހެންނަމަވެސް ބައެއް ފަހަރު ދިމާވާ ކަމެއް މިއީ ވަރަށް ވަގުތު ކުޑަތަން ވީމަ އެބަ އަންގާލާ. އިނގޭތޯ ގުޅާލާފަވެސް އެބަ ބުނޭ މިސާލަކަށް ހިނގާ ބަލަމާ، ގާތްގަނޑަކަށް ހެނދުނު 9:10 ޖަހާކަން ހާއިރު ގުޅާލާ ބުނެފަ، އެ 11 ގަޑި ބައިގަ އެބައޮތޭ ކުދިން ތަނަކަށް ދާން. އެހެންވީމަ ކުޑަކޮށް ދަތިވޭ އަޅުގަނޑުމެން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ވާގޮތަކީ އަޅުގަނޑުމެން އެދުވަހު ޑިއުޓީ ފެށިގެން ދާއިރު ޑިއުޓީ ކުރާނެ ކަންތައްތަކުގެ ތާވަލް ރާވާލެވިފަ ހުންނާނެ. އަޅުގަނޑުމެން ސްކޫލް ސަރަހައްދު ބެލެހެއްޓުމަށް ކުދިން ލުމާ، ދެން އެހެން ކަންކަމާ ހަމަ ކުދިން ލުމާ، މިކަންކަން އޮންނާނެ ތާވަލް ކުރެވިފަ. އެހެންވީމަ އެހާ ވަގުތު ކުޑަތަން ވެފަ އޮވެފަ ތަންކޮޅެއް ދަތިވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވެވުނު މިންވަރަކުން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދެން ފޯރުކޮށްވެސް ދެވޭނެ. އެކަމަކު ހަމަ ކުރިންވެސް މި ފާހަގަކުރި ދުރާލާ އެކަމަކަށް އެދުން އެއީ ވަރަށް މުހިންމު ކަމަކަށް ވިދާޅުވެއްޖެ. ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ވެސް ބެލުންތެރިންނަށް ވެސް ތި ބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ފަރުދީ ޒިންމާގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަންޖެހެނީ ކޮން ކަންތައްތަކެއް ވަރަށް ސާފުކޮށް އެނގިގެން ހިނގައްޖެ. މި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން އިތުރަށް ކޮން ކަމެއްތޯ؟ އިތުރަށް ދެން ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް ދެން އަޅުގަނޑު ބޮޑަށް މި ދެކުނީ ސްކޫލް ސަރަހައްދުގެ ޓްރެފިކްގެ ވާހަކަ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އެންމެ ފަހު ވަގުތު ދަރިފުޅު ގޮވައިގެން އަންނަން ނުތިއްބަވާށޭ. މިހާރު ބައެއް މާލޭ ގިނަ ސްކޫލްތަކަކީ ކުދިން ހަމަ އަންނަ ގޮތަށް ސްކޫލަށް ވަދެވޭ ގޮތަށް ހުންނަ ސްކޫލް. އަނެއް ބައެއް ސްކޫލްތައް އެބަހުރޭ ގަޑި ޖެހުނީމަ ގޭޓް ހުޅުވާ ސްކޫލްތައް. އެހެންވީމަ ދުރާލާ އަބަދު އަޅުގަނޑުމެން އާދަ ކުރަންވީ ވަގުތު އޮއްވަ ތަންތަނަށް ދާން. އެހެންވީމަ އެގޮތަށް އެކަން ކޮށްފި ކަމުގަ ވަނީ އަޅުގަނޑުމެންނަށް މަގުމަތީގަ ދިމާވާ ބާރުބޮޑުވުން ހުއްޓުވޭނެ. ދެން އަނެއް ކަމަކަށް ސްކޫލް ސަރަހައްދުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނޭ ސްކޫލް ގޭޓް ކުރިމައްޗަށް މަޑުކޮށްލައިގެން އެބަ އިނދޭ ހަމަ ދަރިފުޅު އަންނަންދެން. ނޫނީ މިތާ ބަހައްޓާލާ، ދޮރުމަތީ ބަހައްޓާލާފަ، ނޫނީ ޒެބްރާ ކްރޮސް މަތީ ބަހައްޓާލާ އެބަ ދެވޭ ދަރިފުޅު ބަލަން. މިހެން މި އެކަންކަން ކޮށްފަ ހުރީމަ އެބަހުރި ނުރައްކާތެރި ހާދިސާތައް ހިނގާފަ އިނގޭތޯ. ސައިކަލްގެ ސައިލެންސަރ ކުދިންގެ ފައި ޖެހި ފައި ފިހިފަ އެބަހުރި. އެހެންވީމަ އަބަދުވެސް ވިސްނަންވީ ގޭޓް ކުރިމަތީގަ ބަހައްޓާލާފަ އެ ދަނީ އެ ބޭފުޅެއްގެ ދަރިޔަކު ރައްކާތެރިކަމާއެކު ފަސޭހައިން ސައިކަލަށް އަރައިގެން ގެންދަން ވެގެން ކަންނޭނގެ އެކަން އެގޮތަށް. އެހެންނަމަވެސް އެ ބޭފުޅާގެ ދަރިއެއް ރައްކާތެރިކަން ބޭނުންވާ ފަދައިން އަނެއް ބެލެނިވެރިޔާގެ ދަރިއެއް ވެސް ރައްކާތެރިކަން ލިބެން ޖެހޭނެކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ އެ ރައްކާތެރި ތަނެއްގަ އުޅަނދު ޕާކު ކޮށްފަ އެހެން މީހުންނަށް ދަތި ނުވާ ގޮތަށް އެ އަމަލުތައް ކުރެއްވުން އެއީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަރުދީ ޒިންމާ އަޅުގަނޑުމެން ބެލެނިވެރިން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް މިކަންކަން ކިޔާދޭން. މިއަދު އަޅުގަނޑުމެން މިތާ ސްކޫލް ދޮރުމަތީގަ ސްކޫލް ކައިރި ޕާކްކޮށްފަ ވަނީމަ މާދަމާ އެދަރިން ބޮޑުވެގެން އެދަރިންގެ ދަރިން ގޮވައިގެން އަންނައިރު އަމަލުތައް ކުރާނެ އެގޮތަށް. އޭރުން އަޅުގަނޑުމެން މިއަދު މި ބެލެނިވެރިން މުސްކުޅިވެގެން މާދަމާ މަގު ބޭނުން ކުރާއިރު ވަރަށް ދަތިވާނެ. އެހެންވީމަ މިހާރުވެސް ކުދިންނަށް އާދަކޮށްދޭންވީ މިގޮތަށް ގާއިމް ކުރެވިފަ ހުންނަ ޕާކިން ޒޯންތަކާ މި ތަންތާގަ ވެހިކަލް ޕާކްކޮށްފަ ހިނގާފަ ގޮސް މިކަންކަން މިގޮތަށް ކުރަން އަޅުގަނޑުމެން ބެލެނިވެރިން އެބަޖެހޭ ކުދިންނަށް އާދަކޮށްދޭން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ މިފަދަ އެހެން ޕްރޮގްރާމަކުން އަދިވެސް ދިމާވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ ވަރަށް ބައިވަރު ޒިންމާތަކެއްގެ ވާހަކަ. އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭ ގޮތުގެ ވާހަކަ. ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން މަގުތަކުގެ ޓްރެފިކް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަމަލު ކުރަން ޖެހެނީ ކޮން ގޮތެއްތޯ ވަރަށް ތަފްސީލުކޮށް ތިބޭފުޅުންނަށް އެނގިއްޖެ. އޭގެ ތެރޭގަ ކަފި ހުރަސް އަޅުގަނޑުމެން ބޭނުން ކުރާ އިރު އެއީ ވަކި ބައެއްގެ ބޮލުގަ އޮންނަ ޒިންމާއެއް ކަމުގަ ދެކިގެން އެކަން ނުކުރުމަށް އެބޭފުޅުން އިލްތިމާސް ކުރެއްވި. އަދި ޕޭވްމަންޓް މަތިން ހިނގާފަ ދާއިރު އަޅުގަނޑުމެން ފޯނަށް ބަލަހައްޓައިގެން ނުގޮސް، ދަރިފުޅު ގޮވައިގެން އެދާ ބެލެނިވެރިޔާއަށް ތަން ދިނުމަކީ އެއީ ރަނގަޅު އާދައެއްގެ ގޮތުގަ އެބޭފުޅުން ފާހަގަކުރެއްވި. އަދި ހަތަރު ފުރޮޅުލީ އުޅަނދުތައް ދުއްވާ ފަރާތްތަކުން ކޮންމެހެން ދަތުރު ކުރަންޖެހޭ ހާލަތެއްގަ ނޫނީ ދަތުރު ނުކުރުމަށް އިލްތިމާސް ކުރައްވާފަ އެބަވޭ. އެހެންވީމަ މި ޕްރޮގްރާމްގެ އަލީގަ ތިބޭފުޅުންނަށް ވަރަށް ބައިވަރު ކަންތަކެއް އެނގިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ވެސް ޒިންމާ މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ ފޮނި އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.